ကျောင်းမင်္ဂလာပါကျွန်တော်ဒီနေ့ကွန်မန်တေတာအနေနဲ့တိစပ်ပေးခြင်းနဲ့လက်ဝဲပွဲခေါင်းလေးတပွဲကတော့တို့တို့မြန်မာလက်ဝဲပရိသတ်နဲ့မစိမ့်နဲ့ပါဝီပေါ့နော်ပါဝီရဲ့အကောင်ဆုံးအချိန်တုန်းကသူ့ရဲ့အကောင်ဆုံးအချိန်တုန်းကအဲသူကအရှိတောင်ဆက်နိုင်ငံတော်တော်များများကိုတွားပြီးတော့အဲ့ဒီနိုင်ငံလက်ဝဲချန်ပီယံအနေနဲ့ရှင်ထိုးခဲ့တာပေါ့နော်ဆိုတော့ခမာနော်ကမ္ဘောဒီးယားလက်ဝဲချန်ပီယံနဲ့လည်းထိုးခဲ့သူအဲ့တော့မြန်မာလက်ဝဲချန်ပီယံဆောင်းမန်းနဲ့လည်းထိုးခဲ့တယ်နော်ဆောင်းမန်းတို့လုံချောတို့ဟိုဝင်းထွန်းတို့မဆောင်တို့တိတ်ကျဲလက်ဝဲဖိုက်တာတင်းနဲ့လည်းရှင်တို့ကလည်းအလိုလာအိုကဒါအိုချန်ပီယံနေနဲ့လေရှင်တို့ခဲ့ပါတော့ဆိုတော့အခုဒီပွဲလေးကတော့သူသူ့ရဲ့အကောင်းဆုံးချိန်ကသူသူနဲ့ခွန်ခမချန်ပီယံပါတော့ပရမိုရီယာချန်ပီယံတို့ထိုးခဲ့တဲ့ပွဲလေးပါတော့ဆိုတော့ဒီပွဲလေးကိုကျွန်တော်တို့ဆက်လက်ကြည့်ရှုခင်ခါလိုက်ရအောင်နော်ကျွန်တော်ပရမတ်ရှိဆိုင်နော်ပါဝီအပြာတော့ဖြစ်ပြောခမချန်ပီယံကအနီတော့ပါတော့បាទចឹងសូមបំភ្លេចបាទភ្លក់រសជាតិស្រាអាឡេសាំវីស្គីបាទស្រវឹងសូមគប់បាទបងបាទហើយនៅពេលនេះបាទសូមតាមតាមគុណបណ្ដាសម្រាប់ទៅឱកាសបាទអរគុណផងដែរបាទជាមួយនឹងម្ចាស់ឧបត្ថម្ភមួយទៀតបាទគឺមួយថៃបាទឆ្នាំលៀបខាំផែនខ្មែរលវីលេមួយថៃ ਨੇ តរលីទៅទូយเนาะទូយဆိုរកាលេជូរីអាលេទៅរកមកលវីកានមួយថៃសិនតឡារេលីបាញ់តរកាពិសាទូលីឈីเนาะព្រោះមួយថៃកាဒီမှာလွေရနေစင်တက်လာလို့တချို့ကပြောတယ်တချို့ကလည်းခမမာနေစင်တက်လာလို့ပြောတော့တကယ်တမ်းကတော့အကြီးကြီးတွေပေါ့နော်ဟိုမဟာဂျာနာဖူမီတွေရဲ့အိန္ဒိယနိုင်ငံမဟာဂျာနာဖူမီတွေရဲ့တော်တဲ့တောင်းတော့မကြောက်တဲ့နေရာတစ်ချိန်မှာခုကကောက်ကွယ်မှုတွေလေ့ကျင့်နေပညာရေးပေါ့နော်အဲ့ဒီအကြီးကြီးတွေရဲ့ပညာပေးမှုတွေတစ်ဆင့်ကမ္ဘောဒီးယားစီရောက်သွားတယ်ပြီးတော့မြန်မာတို့နော်ထိုင်းတို့စီရောက်သွားတယ်အဲ့ဒါမှထိုင်းကသူတို့ပြည်နယ်ကအမျိုးမျိုးရှိရှိနေတော့သူရဲ့အဲ့ဒီမူထိုင်းကိုတည်တည်ကြာကြာကျူးကျူးထောင်ခဲ့တဲ့အတွက်အခုချိန်မှာမူထိုင်းသူတို့နေမကြီးနေပါတော့ဘာဂျမူးမဟာရီဘာပူဝီယန်ဘာနန်ကာဖေဂျမူးကျန်ဘေဒုံဘာနန်ဂျမူးတပ်ကိုဖိုင်ဖောင်းတိုင်းအဲ့ဒါပါဝီရောပါဝီရမယ်နော်ပါဝီကောင်းလို့ချင်တော့တော်လေးကိုကောင်းတော့နော်မြန်မာလို့ဝင်သွားတယ်သူ့ကိုကြောက်မမရှင်းနိုင်ရအောင်အဲ့တော့သူ့နေနာငါလားရှင်းနိုင်တာဆိုလို့သူ့မြန်ချောင်တက်ဖို့ရှိရနော်နောက်ပိုင်းသူကြောက်သွားတဲ့အချိန်မှာသူ့ကိုဆုံးမတော့ပြန်ရှင်းနိုင်တယ်နော်ជូននៅអ្វីដែលជាភាពជក់ចិត្តដារ៉ាំដោយកាលពីគូប្រដាល់បាទអន្តរជាតិទី1នៅឡើយទេរវាងមកឈមនេះជាកញ្ញាទូលីកောင်းនៅដែរเนาะប្រហ្វិតប្រហ្វិតបាទដែលជាកីឡាករមកពីថៃបាទចាំមើលមើលថាតើការជួបគ្នារវាងគូបាទទី2នេះបាទគុកតរាយជាមួយនឹងកីឡាករប្រវិតយ៉ាងណាគឺថាកំពុងតែគិតគំហើយធម្មតានេះបាទទាំងកីឡាករថៃបាទទាំងកីឡាករនៃព្រះរាជាណាចក្រកម្ពុជាបាទដែលជាព្រះរាជាណាចក្រអច្ឆរិយៈបាទតែតែគិតពិចារណាបាទមុននឹងធ្វើអ្វីមួយយើងគិតពិចារណាថាតើយើងធ្វើទៅបានជោគជ័យដែរឬអត់បាទអញ្ចឹងការប្រកួតនេះក៏ដូចគ្នាដែរបាទមុននឹងប្រកួតបាទត្រូវតែគិតទុកមើលបាទគូប្រកួតសិនថាតើគូប្រកួតនេះអាចបាទសម្រុកបានដែរឬអត់ក៏ប៉ុន្តែឱកាសនៃការដណ្ដើមប្រាក់រង្វាន់បាទពីក្រុមហ៊ុនប្រាអាឡិកងវីស្គីបាទដែលជាវីស្គីពិតបិទចេញពីស្រូវសលៃដោយអ្នកជំនាញអាក្រេខាងផលិតវីស្គីគឺលោកចាកូវ៉ាន់លឿននឹងតាមមានប្រាក់រង្វាន់ឧបត្ថម្ភលៀនបលៀនរៀលតាមក្នុងចន្លោះទឹកទី1ដល់ទឹកទី3បើព្រួលគូប្រកួតបានសម្រេចអាយអូយហក់ទៅដូចជាអក់សើយ៉ាងបាច់បាទពិតមួយហើយបាទអុកជំនុំទៅជាក្រោយកាលាក៏ខុំត្រៃបាទខ្ញុំលើវិញទៅមកជិលយកនៅក្នុងកសិនមែនទេមកគង់ត្រូមមានគុំមែនទេអាវុធ GB បាននៃព្រះរាជាណាចក្រកម្ពុជាទោះមកជាទៅទៅអមសောက်နေដែរនេះឆាမျိုးវិញเนาะស្រួលញ៉ាលងពីញ៉ាដែរពីតែទៅទៅទៅអមសောက်មួយមិនតាន់ឃើញអ្វីបាទជាអមសောက်နေដែរនេះឆាမျိုးវិញเนาะមកឲ្យលុខវិញเนาะមកលើវិញវិញងាយជិះមិនបិលមិនពីเนาะគូរ៉ុនទូទូចាក់ឈីសៃเนาะបាទណាំពួជាតិបាទសូមអញ្ជើញលោកលោកស្រីនៅនាងកញ្ញាបាទតាមតាមទៅកម្ពុជាឈិនជិមអសិនណៃមិនមកលុថៃលុដល់អញ្ញៃណៃនេះណែเนาะទូនណាមកលុអណាឈិនពូកោអបពុឈូទៅយកទូនតាណៅទូទូនតាណៅទៅឡាយទៅណោះកម្ពុជាណែគូឈិនណាសិនយទៅណែគេប្រាក់រង្វាន់បាទពីក្រុមហ៊ុនប្រាលេងទូឈិនជិមអសិនណៃមិនមកណែគេណោះនេះណែក៏មានក្បាច់កាប់ចានកែងបកនាងវត្តបតុយបាទពីលោកបណ្ឌិតតាំងដំត្រុតផងដែរនាយកប្រតិភិបាលថ្មីហងនេះបាទក៏ដូចជាម្ចាស់ហិកិរិកែเนาะអូប៉ៅឈិកញ៉ៃនេះเนาะគេក៏เนาะប៉ៅវាទូអបងអឈិនទូឈិកញ៉ៃនេះយ៉ាងចောက်ហ្នឹងអេឈិកញ៉ៃនេះមិនមកលោកជោតរមញ៉ៅពីញ៉ាំបីដែរเนาะទូយ៉ាយ៉ាអមទៅពេញមួយទឹកកឡងមក
บานาโจดอตตีปีนี้โดยเยียยกออกกะบานมวยนาทีปีนาทีตะโปงนึงบานนำไปทำการสิทธิ์ตุ้งบรรดาโอ้ยเช่นนู้นรู้ใจเนาะท่านนั่งไงยาวเช่นนักเกียร์นั่งอยู่แต่ช่วยจับอย่างเกียร์นู้นอย่างนี้ส่งมาในส่วนเกียร์สั้นก็ช่วยจับตุ้งเหนียวเนาะขอคานมาจึงเติมมาจึงเรียบมาก่อนบาดหูปืนเราดิเนี่ยจังปีนี้บาดกับพวกกับปอเรียงเรือประหะประหายคเนียบาดในเจปีตะมุนไปบาดโดยคเนียตาบรองบาด65 กิโลกรัมมืออายุบาดเจียบาดเวลาก็คมสไรบาดบาดเจียชราอันเจียงติ๊กกับอะไรเนี่ยเราปัญญาดีดีพี่เด็ดเด็ดเนาะนี่มาเล่าวิลูโรพุงได้เนาะผมช่วยอย่างนี้มาสร้างทุกมาสร้างอยู่ช่วยจะชิ้นกันเยอะดีกันยังเนาะไอ้ผมสลายไปบ้านวัดในกาบกูทั้งโหดอนตื่นมาร้อยเก้าสิบปีโอ้ยช่วยจะชิ้นก้อนเนาะปาวิปัญญาตัวก้อนเนาะปาวิผมช่วยปาวิผมให้กิริการชี้จะมาวิขมาชั่งมีช่วยจะชิ้นมาเนาะจนตัวได้แต่เนาะเจ้าออกมาสองโยผู้จะกันยาได้ตัวเนาะจะเช่ามาเนี่ยจะเช่าไปเนาะปาวิชิกันเนี่ยขมาเช่าเนี่ยที่ตัวเนาะปาวิถ้าเราฟีอาไปทุนหนึ่งเนาะลูกขมาเช่าเนี่ยเล่นลูกก็ได้แก่เนาะปาวิทุนได้ใจเลยโอ้ลูกก็ได้เจ้าอุกอ่ะเนาะทองทุจริตเชื่อพี่จอยเนาะทุจริตชิมาเราปาวิชิกันเนี่ยเจ้าขมาไฟด่าเนาะไม่เสียชิกันที่จอยเนาะฮาเลลูยังจีอ่ะเนาะโผล่ช่วยช่วยเนาะโอ้เอามาเนาะตะเชลีตะเชลีตีนตัวด่านเนี่ยตะเชลีเนาะปาวิจูอัลลูไฟด่านเนาะรองวิเตอร์จะชิชั่วชิลูได้เนาะปาวิเนี่ยช่วยตะเชลีเนาะตีนลุลุเมียงบาดมันนี่ออกกาดนำเปลี่ยนรางวัลบาดพุ่มสลายไปแต่เชี่ยบาดประวิทย์บาดคือเนี่ยนำโยวิงบาดกระดาบตอนจุนแต่กระดาบโอ้ยผู้เชี่ยนี่ทุลุ่มเลยเนาะผู้เชี่ยนี่บาดพระมวยเลี่ยนเรื่องผู้เชี่ยนี่มาดูเงินด้วยแต่มาดูผู้เชี่ยนี่มาเป็นยังไงไอ้โย่จับพุ่มสลายผู้เชี่ยนมาตู้เชี่ยนทุนอะไรเนี่ยมาเล่าวิแต่มาว่าอย่างหน้าดูมันตอนดังแล้วได้ไอ้แต่ฉันจะช่างมันปีดูเนาะอุกมาไฟได้ชิงกันยันเลยต้องเลยเนาะปาดประตูเอาจับเชิงเล่นบัดจนยกกับจานโยแต่มาลองกูอยากลองใหญ่หลายเนาะทุกอย่างเชียร์ทราบอยู่ไม่นี่บัดเล่าเอาบัดคู่ประกวดจับเชิงบัดโปรเชิงอาจจะช่วยเป็นกำลังโอ้ยตะเกียช่วยจานบัดมาเลยเนาะโฆษณาในขนมตะปีใบในอย่างนาจะมือบาดแต่นี่ก็จะนัวมาจุนลงเนี่ยดอยซาเบียแกนสเปิร์กบัดคุณเพียบอาลมองบาผลัดดาวชุนเจียนอาลมองบาไทยประชีพรอดในตู้เตียงปิภพโลกบาดิยมโจชัดบาก็โดยทุกที่ได้แก่เนาะบาดมาชมอย่างนี้กรมหุ่นสระอะไรซองวิสกี้แต่กิวิสกี้ปุ๊บปัจจินปิสราวสไลบาดอยเนี่ยจะเลี้ยงไอ้กันเต้บาบอกบาวิอย่างมวยแทนเฉียบเนาะมวยแทนเอายุ่งมวยแทนหมดเนาะกระเป๋ามวยแทนเฉียบเนาะที่นั่นเราก่อนเลยสนามที่ดูใหญ่เนาะบาจำเมื่อตอนสนามมวยเดียดมาเลยสลายมาประวิทย์มันทอมราได้มาพลิกคล้วนมาเคยดังปัจจัยกระเทือบอกกี้คือทางเลื่อนกรอนมาขวดจึงกรามไปสนามกุ้งช่วยจุดใช่เลยก่อนเนาะใช่ได้เลยปากลาคอพุ่งสลายอย่างนาสลายคุ้มกาเปียมกบันดาประวิทย์ในแต่ชี้ยิ้มรุมกระโจนสลายตัวจึงกรามไปสนามกับไปคุ้มกาเปียกบันดาเป็นใบโอ้โหริกี้กันนะปาวิต้มผลิตบาดเคยทาปัจจัยก็ได้รอเดี๋ยวออกเรียเร่บาดมันประกาศท่าพุ่มสลายห้อยก็มันประกาศท่าประวิตายร่องจำมือลัตพอลจงกราวเต้าจีอย่างหน้ากับบันไดออกกาในการนำประวันมวยเลี้ยนมาปีกรมุนตราอะไรจังฟิสีระบากลาของพุ่มสลายในซ้อมโอ้ชผลิตชื่อกันยังดีอีกยังก้อยเนาะปาวิชื่อกันยังดี
ตัวช่วยยังนาประวิทย์บาดยืนย่ำดาโจลสำนักมาเลยกลางกองพมโอ้ไฮเกตที่ดิมที่ไอพัดเพาะเดี๋ยวถ้าเราได้น้องเข้ามาชมยังเล็กเช่นเดียวมาคนดับแพงมาเพลิดล้างดาโจลยังก้อนชิ้นกันเยอะเลยเนาะเอาวิเป็นตัวเจ้าชิ้นที่สมัยเนาะเจ้าชิ้นมาแล้วแต่ใจชิมาเลยปาวิ่งชิกันยังดิที่ว่าขมาชามีเนาะโอ้กองนั่นชิกันยังอยู่เนาะกูสู้กูสู้ด้วยชิจูสู้เลยเนาะถ้าเราขมาซิมิซิกันเนี่ยทุเรศทุกข์เนาะตรงนี้ง่ายสิสิงห์บัวเนาะพิมาลาบุลิมุกันทำไมทำได้เช่นมาปาวสู้ด้วยชิจูสู้เลยบาดไอ้ดำบานอบทอมบาดเอาเข้ามาตุทีก็บาดในตะกร้ามาบีซิมิสเนี่ยเนาะมันระบุดเลทูเลทูมาไหนโนมดำในไตรซุ่มสำนักบาดบีมจิการองบาดในกองโปโต้ตบไปใส่ชาติโอ้ยชื่อกันยังได้อีจังงอเลยเนาะบาดได้เจนิจิการได้จะบาดบอลในการอบทอมเลือกติดชัดบาดเอาเข้ามาได้ที่ตุทีก็ของนุ่มบาดโดยเฉพาะสมองคุณอย่างที่ได้ชื่อบาดจะพูดไอ้ดำจากเป็นไตรก็โดยเฉพาะโลกดำในไตรบาดซุ่มสำนักโอ้ยผู้ริกิริกันเนี่ยก็ไอ้ดำหนึ่งลงประตูบาดในสกปรกรอผ่องได้บาดอะไรนี่บาดตุสนาการประกวดบาดในขนมตักตีโอ้ยโผล่ช่วยช่วยเลยโอกาสในการนำประรางวัลบาดปีสราลิซองวิสกี้บาดบอกกีฬาก็คุ้มสลายบาดฮอตแต่ท้ายบาดอะไรนี่ในลายบาดการนำยกชื่อจุ่มเนี่ยบาดนำไปยกประโอ้ชิบะเนี่ยที่ไหนเนี่ยเราขมาชั้นเนี่ยและจูไก่เนาะเอาวิ่งชิบะเนี่ยทีวีเนาะและจูและจูไก่มาจะมีระบบหรือก็บาดระบบสลักบาดสมาหรือก็อย่างนานุมาเป็นต้นดังเราเดี๋ยวบาดแล้วนี่เคยจากกองนั้นเฉยๆนี่เนาะสมรู้ลายยากันนารวมตอนไปประมุ่นนับมานานเป็นต่อการประกวดบาดเดบาดโดยเฉพาะรับเป็นมาจะมีช่วงไหนเนาะปาวิ่งนี่กันเนี่ยเนาะใครเก็บจะเน็กอะไรคำก็คะแนนตัวเองเนาะฮัลโหลลิวเป็นเยอะเนาะอู้กองหน้าชิงกันยังไงจะจูบอ่ะเนาะขมชิงเงี้ยเราพอวิ่งกองนู้นชิงเนาะเพราะกองนู้นส่วนเนาะถ้าเราพอวิ่งสักความโจดีเนาะทุกคนรู้เทปไม่เอาดีตัวถ้าเรามวยไทยโลกไปบ่เนาะเราดิเซนเนี่ยไม่มาเลยส่วนเนาะชิลอาชาฉันมีเรื่องแบบอยู่ในยูทีเนี่ยปาวิ่งไปเลยบุ๋นถ้าเราปาวิ่งสุดาก็บุกโผล่สัตว์ชายนู้นกบ้าโจ้เนาะกบ้าโจ้เส้นหูเดียวกบ้าโจ้กระดิ่งฉันมีอันนี้เนี่ยชิทว่าเส้นหูเดียวเนาะชิลังชามาเรียนตัวในยูนั้นเนี่ยไฟด้าชิดเราชาเร่เชนัวบุ๋นเนาะไม่ชิดเราเว้ยบุ๋นเนาะตุ้มเพียงเท่าว่าเลยบุ๋นเนาะตัวส่งนิจิบีด้วยเลยอารมณ์จุดที่มาเลยลูกเสือหน้าเดลกูเกาหลีอยู่ที่จะนั่งยาปูมาที่จะไปมาพิลูชินาอยู่ชั้นเลี้ยวสักครั้งหนึ่งสักครั้งหนึ่งต่อไปจะวันนู้นอนุชิตุมาเลย